明彩，我家刚到暖的后，对起到达，刚好落妆的呢。有啥？我那牛长得低，摸到牙给了钱，我找古人在知道，古天里头乱的呢。明彩，个人的那我的鸡，感到暖的好，都坚持到大。一个找个做学士，个不包海爹，个我哩呢，个莫跟班呢。你要个我有啥？古一人做呀，海爹要古做，古做事呀，古天里老做的呢，但是有啥？个水宝宝还点，要为了家，古天早古早时啊，为娘长点爹，梦到长到呀。给了时啊，古人在知道，古天里老长的呢。有啥哦，古头高摸，给娘领着古天哦。古宝哥哦，面菜，古看到个宝爹。是我要个肚子都能讲的，你要个肚子都半年养长的哦。老古去包海地啊。那天是个年老的家，个年老的家，哎呀还爹呀子，估计在呢，可看到古天呢。我哩呀是呀，好累好晚好倦呢，寂寞的真到天，祝我用力当年带了十条。เสียยอจะดูก็เหรอเสียยอจะดูก็เหรอนะฮะเสียเสียยอจะดูก็เหรอเสียยอจะดูก็เหรอนะฮะ明彩，个肚子用路过行李，
chú yo nữ đoàn chí nữ chí ninh gờ lũ nên tiệt ta lo ngờ lũ nên ngờ chuyện chí tâu ô cơ ế tiệt nọ ngờ thiết tâu lo khen ngờ lũ nên ô cơ ta cho lý cha lo có tư lo cho lời chê có vô xuyên để tỏ yo yên hồn thiết xuyên ngờ xí yùa ngờ khen ngờ lũ nên ô ta có mà mù tỏ yên hồn lo nếu mà muốn nhận gì, xí lúc có cơ trâu tiệt toàn thế nào. Giờ dân hồn thế xuyên cơ, chẳng chỉ khen cơ lúc nên ô cơ ta thế chê. Cơ chẳng dựa tâm mù khen ua trâu tiệt toàn thế theo, mên xài. Giờ sao, giờ hãy tiệt dân hồn thế xuyên cơ. Giờ dô, nhận gì tiệt ta lo lời chê. Cô mà ô lý có hay ở giờ sao. Chủ yếu cho sư hào, ế có cho những hòa lón cho cụ mù. Ư mù bí, ư lũ nâng, có sao trâu, tiệt tòn thế sư ồ. Chân ưu nô, yên sơ sĩ ô lô lì ông. Sơ sĩ á, chá sơ sơ nô thao lò lì. Cú nè thi á, cú xin gà lô, xeo mô đô khó tư lờ. Chí bò lì. Tê rào yên yó, cú xì trọc á, mô thả lông gó bê tô sĩ á ế. Cú nè mô chọc á lờ sư. Ngờ thê lì, chí khí ý lò cho cú hay tiền, yên gà mô đá chí lờ. Chia cụ là cụ niệm cơ, cá mong bê tớ xìa, xế bộ bò. Nhớ hãy tìa bò nó, bê mà ok lò. Nhớ xì bò lò, cụ mà cho cá lò xứ ờ. Chào mì, nô nà, cà bù mù đá chì à. Chô rong, nô nà, bê nhớ chế sư à. Yà lì, cụ chế tàu, y chà tà tì trông ế, gần thà cụ mù ế à yà. Tàu kê mà chô rong, bê lò tí chì mò tà lạ thiang, yà gà gà chê cụ. Chào mì, cơ sài tìa, yà ưu xì yò tàu nà. Ưu yò yò, bì chè tù tù, thè bì chè tùn xài nà. Chò rong, cơ sài tìa, yà ưu xì yò tàu nà. Ưu mùa, ơ tù tù, ơ tùn xài sư ơ. Tà xì, ưu tù xì tàu xì yò, ô lì chà, ưu chù xì thà lên tàu ơn tè là. Chà lửa nô, cơ chì yò cù chê.
咋么跳？你家了想吃那事，故意搞了家明。懂得要做种啥，做种天，做种半年个都在待的路啊，做种个都半年呢，你我能论起了事哦哟，哈，这里家咯，他个那是些老事哦。เนี่ยตายในปอปอตุสินังเทียตุป้อเนี่ยวาเก่งตัวอยู่ยูอยู่ตือเฮาในจอนอตาลีตัวจะเฮาในจอนอโอ้มีไหมก็ให้เนี่ยจิมงเอมงมงเงียพังตัวอยู่ยูอยู่ตือเฮาไปจอนอตาลีพุยออาจิปอตัวเท่านะอย่าอ้อตุนเตานะนออย่าตัวเจยังปล่อยอยู่ยุ่งอยู่ตื่นย่อเขารอนอเหล่าน้ำมอกุญยคอยรอนดัดเต้รอถ้าชีตัวชีปล่อยเลยแต่เราชีโตตัวไม่ใช่รออย่าลีเจว่าชอเนี่ยตายเออว่าลินเตอร์哇姐哟哟姑娘那啥哟你家的姑娘了姐你啊够你家了你啊你啊够你家那哈姑姐哟哟够你家的姑娘了哎姑娘好像你弄了姐免猜没搞กูรอชิเป้าเทียวอย่ากูปอดเทียวเป้าเจกูถือป้าก็เนี่ยรอเมนชายจีก็ยังชิเป้าหายเตียอย่าวิลิจากูเนี่ยฮอจงลินโนเอยลินดาโอลิจาก็ฮอเป้าหายเตียกูเนี่ยย้อนตอนเดินโนเอก็ฮอตัวจ้อกูเนี่ยเทียวกูจีปวยาเธออย่านอนก็ยังเป้าจงนอนเดลีกูย่อปวดเท้าอึหลังจ้อกูเนี่ยป้าเจ้าย่ออึจอดจอดเนี่ยจีมูลังตื้อโลอึ
chỉ lì nu cái cho cụ lo cho nè ba rong nhó ừ mà tao rong nó tao rong nà linh tao cụ tu khen chê tứ chỉ bỏ cả hai tia giữa bao duyên chi lì cha tao nè ba rong nhà vì lì cha cái họ uất tao nè ba rong cho ư chê là nó gì miền sài cụ yên chỉ bỏ tiền tiền lì hò con nè yên một duyên chi đâu cụ hèn cú yên xa chi cho hai tia con nè yu ở tàu li nò li theo miền xài cho hai đá chi nòn tàu ta chi mù xế bác bộ tàu con nè là xứ ò mù cho cơ mà li mù nù chi xế khó chênh yà li chà nơ Yêu vì lý cha, cơ theo lý chi mua, cụ chế ta, hào cơ lũ lữ lý ạ. Cơ tư mô lũ năng, rồi rộng trúc khó lời chê. Cụ tử tòa, cơ lũ năng, mô trò giả tòn tê ạ. Đại cơ theo cụ ư chê, dù chi mô nông, là rộng lý cố lạc. Rộng nó, cụ dô ô ý xia, mô bí cụ lũ năng là yêu hai tia cứ chỉ một bí cứ luôn nâng trên cả giờ chỉ cá xia một tổ cả luôn nâng cả nước trước khó giờ nói ấy cứ một bí cứ luôn nâng cả lọ trơ trơ xia tổ cả luôn nâng cả nước ra ngoài yên hòa ai bỏ ít nhập lại công hào có tu nặng có thạc á chỉ là mu của cho nhà đặc ăn đó cụ nữa bữa ta cụ phụ nâng cao cao phụ cụ trang cụ lão làm một chút tê bảo ca của cho nhà là cụ hà đơn nữ tê nữ chỉ lên lê nữ chỉ tập là chỉ là xe công hà nữa plan nữ lụt tê có hà nữa ó mẹ ba bố một chén ly có thêm mà nhà học biết chuyện nó tư chi mua lên thứ thiệt bé ý chữ nhớ cho ta lên nó không tư chi lo lên nè vợ cha có lì không học lo lắm mà giờ lên đời chị ý biết chỉ lo cũng mà nuôi chỉ sẽ chỉ bỏ bỏ ô lê họ mà ai bỏ cụ tư chi mua nhà cả lệ cụ chỗ cả ở cho họ là xứ ấy có bán hàng đâu cụ nó ô cha nà lúc ấy yêu yêu lo ô cha hát chữ lụt thọ quê chừng nhà của linh nha ha ô linh đỡ mà
จีพอตาไม่ว่าให้เตียไม่ว่าขยับปล้อหรือน้อยเอก็ปุบปอนะเอ๊ะนะไอ้ตันเลิบปะก็เนี่ยหันลองก็ละกูเอ๊ะนะช่วยก็เนี่ยยาวเหมือนว่าเลยหนึ่งเนี่ยเหมือนเห็นปะจีตาเล่นตากูละหนีปะกูเอ๊ะกูที่จีตาปะจะเนี่ยต่อเชื่อจะเนี่ยต่อเชื่อลงใจกูละต้องเนี่ยเลยไอ้ตันเลิบปะจีอย่าก็ปะจีมุดตะกัดตัวไม่ว่าโอ้อ๋อเนอะไอ้ตลบปะไอ้ตลบปะเอ๋นาก็ฮัลโหลลีก็อะไรกูเอ๋ปุยอาเตียมาสั่งลูกชายเกล้าตัวเตียกูมั่วน่ะกูหลานนี่ตัวก็จีปะเตียอือชีอยู่อ่ะแล้วตัวหนึ่งก็ไปจับแล้วเจ้าชงตึงกับไอ้ปัวชงน่ะเอ๋กูหลานตัวเนี่ยเลยกูต้องเจอตู้ชาเลยเอ๋นาใช้คนเนี่ยไอ้หมูไว้นี่ยองเนอหลับดาสิก้าก็หลายตอนนี้ดิเตียเลยยอก็จีปอลอจูจามาจีนุนามูลตอยาของตือยากอลีกอลีมามัวยอยาของตือจียากอลีก็จีสมัวละนะว้าแม่เอ๋ยไอ้ตลบปอมาอย่างที่ใช่เขาจังเลยแหละจะปอเตียอยากกูมั่วเตียก็มั่นหล่ะมั่นหล่ะอยากกูจีตอมั่วหล่ะก็เลยอยากกูทำมั่วนี่หายจงก็เลยนึกตัวเชื่อตรงนี้หมู่บ้านอะไรเงียบต่อเชื่อแต่กูชัดเตะเตียอ่ะกูจะเอในหมู่บ้านน่ะอยากเก็บไอ้ตลบปอสิน้อไอ้ตลบปออยู่จังหมู่บ้านเธออย่าเลยในหมู่บ้านจะต่อหน่อยฉันหนึ่งปุ๊บมันเงียบอ่ะนี่จะกล้าดาโดไอ้ตลบปอไอเตียนี่เขาเหยียบเปิ้ลเหยียบปล่อยสงสัยจะอยากกูเงียไอ้ตลบปอนี่เราให้ยาทั้งหมดในนอร์กัวนอกูเฉยว่าในหมู่ว่าใครเตะใครเตะฮะเฮ้ยตาชินอกูกู้ไช่างหญิงก็ตื้อรอละล้อก็มอหลืออีนุนอนเชงก็ช้าแห่งละป้อก็เราเจ้าละเจงก็ชื่อเราเราชออีมีเปลี่ยก็ท้อช้าช้าเจ้าเองกูมาลีเจ้าหมอเจ้าเป็นนอกูรอเลยอเอ๋มาสิไม่ตู้ชัวร์ประตูรอน่ะเทียไม่ตู้ชัวร์มูขาตื้อรอไม่ตู้ชัวตู้รอเลยตู้ยอดไอเตียนึ่งมูทาลุงเก้าพวกไปตัวเชยนอนหนึ่งหลอดจอหนึ่งยันจอหนึ่งจอพ้องยื้อเอหนึ่งห้องมูใช้หนึ่งจอพ้องยื้อหลอดซื้อแต่ฉันนอนไม่ตู้ชัวย้อนต่อเจ้าก็สิก็กระชี้หลอดชอกก็ช้าช้าช้าจอเอกูมาลีจอหมอจอเป็นนอนล้อโอลิมาเมสซี เอ๋นาหมูว่าคำบ่าวตัวไล่อย่าเตียมบ้านไล่แล้วเล่นเจจะจวกกะนาอีเปลือกกูมุนเตะเจก็อ่ำเลยตะเลี้ยแล้วฆ่าตัวที่พ่อเตียมนั่นมากกะกันเนาะนั่นลูกโอ้ใจก็อยู่ที่แห่งแกน่ะตอกว่ามาจิปอฮาตาลูกจะจ้าโกนรอชิลือชิหลาเลยThank you.
โอ้โอ้เอ๋มาหมูว่าอู้เช่ตัวเอ๋เนอะจียอดเตียก่อนนะจะเอ๋อู้เช่ตัวเอ๋เนอะวันนี้จะปกติกูใจได้จีตัวเอ๋นะแน่ว้าเฮ้ยไม่ใช่เฮ้ยอยู่จะเอ๋ตัวเอ๋จะสิน้อยเอ๋ใช่ตัวเอ๋ใช่อยู่จางสดจีนั่นลุงก็คือมูใช่มาก็ฮาเล่ป้อหาตาเช่ป้อหอตื้อมอกูตื้อจีป้อจันเช่กูจังป้อใช่หาตาเช่ป้อหอตื้อหน้าอยู่หาตาก็จีกังคือมูใช่เตะอ้อเล่นคือมูใช่ซื้อมอก็น่ะหมอว่าหมอว่าเออนอกูป้อสั่งเท่ากับเต่าเก๋เต่าชี้เต่าชี้หอตรงนี้น้อยนอสั่งก็กังใช่ก็จังจีกาเนี่ยยืนได้เจงไงลงเลยกูขี่มากองกี่เที่ยวอันนั้นตัวไอ้ที่เตี้ยเลยว้าโอ้ยตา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 เลยอ๋อหมูว่าเออหมูว่าเอ๋นอเขาเนี่ยละข้าละเธอนอกูมึงชอบเขาเอ๋กูตีเขาเที่ยมึงขอก่อนหนึ่งยันจากเกเอ๋นอก็เนี่ยละก้าเอ๋จะโจชีเธอมึงจะชวนตัวจะโจว้วนั่นลุงลูกเชลูกตาหมดน้อยก็อยู่กับกูมึงยันจากเธอจีรอกูจีรอลูกเชนอก็เล่นเท้ามาโย่ตัวขาตากูเล่นเตะกูเท้าจิตเท้าเอ้ก้อนจูกูเท้ามาน่ะอันเออหมอว่าโอริจ่าเอ้กูหนึ่งลอยกูสั่งจ้าก็จะเอ็นเด้อป้าป้อไอเตียยังกูจิ้มจ่อเขาเจ้ในเพื่อเธอจะหนึ่งแหล่พูดนะจะเปล่าหน้ากากเก๋นะมาเอ้กูจ่อตีลูกโก้ก่อนจ่าเก๋ก็แล้วที่เท่ากันกันมึงตัวลิโก้ฮะกูตุ้จีสังเท้าเลยล่ะฮะโอเล่หอมมานะลูกกูมาเลยโอเล่ก็หาเอ๋กูมาเลยมึงเท้าเอ๋ก็กะจิมุนยาชาวตีลูกเก้าเชาย่าฮู้ป้าจีป้าสามีแกยังไปต่อเชื่อจีนยังไปต่อเชื่อได้อยู่เอซ่าซ่าเราอยู่รุ่นแต่จีนยังหอมจุ่มนู่นน่ะจานอตาต่อเตียตีกงเสือได้จีป้าตีกงไอ้ยี่那年的卡特里哥姐皮革里哦，嗯，让妈妈又当我肉手地狗，就当见识了。呀呀，那路啊，哥娘跳来了，哥抬起刀来了，呀，嗯，那路哥娘还累哦。ช้างกูเท่าเลยนะลูกยังเท่าเลยเหรอเอ้ยป้าเนอร์หมอว่าหมอว่าบริจาคเอ๋ก็หายก่อนกูเอ๋กูหลังรองโซเชนเอาเสือกูรู้เจ๊ชี้ๆเสือห่อกูรู้เจ๊กูต้องจอดจิตตาโน้ตเชนเออนอนยังเอ๋ยังรู้เชนยังเสือเขาใช้เท่าเอ้ยใช้เท่าหลุนทีเอ้ยก็จิ้งเท่าหลุนทีนะจิ้งเท่ากับกายก็ยังมุกกับเขา